আজকের এই অনুষ্ঠানে যারা যারা উপস্থিত হয়েছেন, তাদের বিশেষ বিশেষ ধন্যবাদ। আজকের যে বিশেষ অতিথির জন্য অনুষ্ঠান, এই কিতা বা, তুমি দেখো না, চোখো তোমার লাগে না কিছু? এখানে প্রোগ্রাম চলে তো। তো আমি কিতা যেন কইতাম আছলাম, আজকের আমাদের বিশেষ অনুষ্ঠান, তো আমি যেটা কওয়াত আছলাম, আজকের বিশেষ খবর। ই কিতা বে, ই কিতা আরম্ভ করলা? তুমরার চকুত লাগে না কুনটা? ইনো খবর পড়িয়ার নি আমি? একটা বার আমার খবরখান ফুরাইতে দেইন না, এত বড় খবর, কিচ্ছু বুঝো নি তুমরা? উপস্থিত অইরা শাহরুখ খান। এই কিতা আরম্ভ করলা, তুমি কিতা চোখে দেখো না? এই আফেঞ্জালর চামড়াত লাগে না তারার, যেটা মনে চায় ওটা করে, অত মনে হয় দেখলাম তারা চকুত লাগে না, চোখ ইগুন পাড়ো লইয়া আটইন না কিতা, ইনা কিনতা না কিতা। ইনা শাহরুখ খান আইতা। তারা যেমন চকুত লাগে না ইখান মঞ্চ, আমি অত সময় ধরি চিল্লাই চিল্লাই কইয়ার তারার ইখান মঞ্চ বলে, ইখান তারার চকুত লাগে না, চোখ পাড়ো লইয়া আটইন। ইনু কইয়ার আমি শাহরুখ খান আইতা। কইতে তো দিতা আমারে, আমারে কইতে দিরা না, কওয়ার সুযোগ তো দিতা আমারে বলে, অত বড় শাহরুখ খান আইরা ইখানো, ইখান আমারে কইতে দিরা না, শুধু গুড়ি ফালাই দিরা। কি গুড়ি করার কি গুণ? ইখান মঞ্চ দেখরা না, ইখান চকুত লাগে না তারার মঞ্চ, ইখান স্টেজ, ইখানে তারা রাস্তা বানাই ফালাইছইন, চান্স পাইলে আমারে উড়ি ফালাই দিবা, অত বড় খবর ইখান তারা বুঝইন না। এই মুম্বাই থাকি আইরা শাহরুখ খান, ইখান তারা চকুত লাগে না, আমি কই যে আমার ইখান মঞ্চ, ইখান তারা চকুত লাগে না, ইখান রাস্তা বাইর দিছইন। খবর দেখার লাগি সকলরে শুভেচ্ছা জানাইয়ার। আজকের বিশেষ বিশেষ খবর অইলো কি, খবর আমি কইয়ার, তার মাঝে পয়লা খবর, পয়লা খবরর মাঝে কারেন্ট গেল। আপনারা খবর দেখাত আইছইন যখন, বউক্কা, ক্যান্ডেল জ্বালাইলে। আজকের বিশেষ খবর অইলো, অউ যে হে টিভি দেখতে দেখতে শেষ হকলতা। অউ বিষয়ে চর্চা করার লাগিয়া, কাও কারেন্ট আইছে, অউ বিষয়ে চর্চা করার লাগিয়া, ই তো কারেন্টে সাতাই দিব না কিতা? ক্যান্ডেলও মনে হয় আমরা সম্বল। অউ বিষয়ে চর্চা করার লাগি আমরা স্টুডিওত আইছইন। মনে হয় খবর পড়া যাইতো নায়। আগুন লাগি গেছে খবরো। আপনারা যে যেনু আছইন, জগ মগ বালতি লইয়া আমরা আগুয়াউক্কা, আগুন খবরো লাগি গেছে, আমারে বাঁচাউক্কা। আগুন লাগি গেছে খবরো। তো আমি যেটা কওয়াত আছলাম, আজকের বিশেষ খবর। ই কিতা বে, ই কিতা আরম্ভ করলা? তুমরার চকুত লাগে না কুনটা? ইনো খবর পড়িয়ার নি আমি? একটা বার আমার খবরখান ফুরাইতে দেইন না, এত বড় খবর, কিচ্ছু বুঝো নি তুমরা? উপস্থিত অইরা শাহরুখ খান। এই কিতা আরম্ভ করলা?